금일은 볼보 FH차량 무시동에어컨 시공입니다. 무더운 여름철 무시동에어컨은 차량 에어컨보다 많은 장점을 가지고 있는데요. 일반적으로 차량 에어컨은 시동을 켠 상태에서 작동을 하기에 많은 연료 소모를 필요로 합니다. 하지만 무시동 에어컨은 차량 자체 배터리 및 인산철배터리에 연결하여 사용하기에 차량 에어컨보다 조용하고 강력한 성능을 자랑합니다. 오늘 시공하는 볼보 화물차는 다른 화물차에 비해 썬루프 부분이 넓어 까다로울 수 있는데요. 저희 인코스모에서는 다양한 차종을 시공한 경험으로 무시동 에어컨을 설치하기 까다로운 차종도 저희 인코스모에서는 깔끔하게 시공해드립니다. 요즘 같은 고유가 시대 연료 소모가 많이 들어가는 차량 에어컨보다 무시동 에어컨을 시공하시어 경제적이고 조용한 실내를 구성해보시는 거 어떠실까요? 20년 이상 베테랑들이 시공하는 저희 인코스모에서 화물차에 필요한 모든 것을 시공해보세요. 문의는 언제든지 위 번호로 연락주시길 바랍니다.